సమస్య మద్యపానం వల్ల వస్తుంది. సైనసైటిస్, ఎడినాయిడ్స్, ముక్కులో పాలిప్స్ వల్ల కూడా గురక తప్పదు. అలాంటి గురకను దూరం చేసుకోవాలంటే ఆహారాన్ని రాత్రిపూట మితంగా తీసుకోవాలని ఆరోగ్య నిపుణులు సూచిస్తున్నారు. ఈ సమస్య ఉన్నవారు రాత్రిపూట పెరుగు తినకూడదు. అలాగే నిద్రపోయే ముందు వేడి నీళ్లు తాగడం అలవాటు చేసుకోవాలి. మద్యపానం, ధూమపానానికి దూరంగా ఉండాలి. నిద్ర మాత్రలు అలవాటు ఉంటే తగ్గించుకోవాలి. ప్రాణాయామం చేయడం ద్వారా ముక్కు, గొంతులోని కండరాలు దృఢంగా మారి గురక సమస్య దూరం అవుతుంది. ఇంకా ఈ ప్రాబ్లంను తగ్గించుకోవాలంటే నిద్రకు ముందు గోరువెచ్చని ఆవ నూనెను 2 లేదా 3 చుక్కలు ముక్కులో వేసుకుంటే మంచిది. ఒక కప్పు నీటిలో 25 పుదీనా ఆకులు వేసి బాగా మరిగించి గోరువెచ్చగా తాగితే గురక తగ్గుముఖం పడుతుందని ఆయుర్వేద నిపుణులు సూచిస్తున్నారు. ఆహారాన్ని ఒకేసారిగా తీసుకోకుండా కొంచెం కొంచెంగా తీసుకోవడం ద్వారా శ్వాస తీసుకోవడం సులభమవుతుంది. రాత్రిపూట ఆహారాన్ని 8 గంటలకు ముందే తీసుకోవాలి. ఇలా చేస్తే గురక సమస్యను దూరం చేసుకోవచ్చని ఆయుర్వేద నిపుణులు చెప్తున్నారు. ఇంకా అధిక బరువు కూడా ఒక కారణమవుతుంది. అందుకే బరువు నియంత్రణ చాలా ముఖ్యం. అంతేకాకుండా వ్యాయామాన్ని భాగంగా చేసుకోవాలి. ముఖ్యంగా పైనాపిల్ను రోజు 2 కప్పుల మేర తీసుకుంటే గురకను దూరం చేసుకోవచ్చు. ఇందులో యాంటీ ఇన్ఫ్లమేటరీ, శ్వాస ఇబ్బందులను తొలగిస్తుంది. ఇలాంటి మరిన్ని విశేషాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.